పలాసలో నకిలీ మద్యంపై వైసీపీ కార్యకర్తలు పోరుబాటు చేపట్టారు. మాజీ మంత్రి సిదిరి అప్పలరాజు ఆధ్వర్యంలో నకిలీ మద్యం అధిక ధరల వసూళ్లపై వైసీపీ కార్యకర్తలు పోరుబాటు పట్టారు. సిదిరి శ్రీదేవి ఆధ్వర్యంలో మహిళలు స్థానిక శ్రీనివాస లాడ్జ్ జంక్షన్లో మానవహారంగా ఏర్పడి నకిలీ మద్యాన్ని నిషేధించాలని, అధిక ధరలు వసూలు ఆపాలని, వసూలు చేసేవారిపై చర్యలు తీసుకోవాలని నినాదాలు చేశారు. ఆ తర్వాత వైసీపీ నాయకులు, మహిళలు కలిసి ఎక్సైజ్ ఆఫీస్ కి ర్యాలీగా బయలుదేరారు. ఎక్సైజ్ అధికారికి వినతి పత్రం అందించారు.